హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనం ఈ వీడియోలో ఒక చిలుకకు సంబంధించిన ఒక ఘటన గురించి తెలుసుకుందాం. చిలుక అనేది ఒక రంగులు గల పక్షి. ఇది అందంగా ఉండటం వలన చాలామంది దీన్ని పెంపుడు జంతువుగా పెంచుకుంటుంటారు. ఇది ఒక జాతి చిలుక. సుమారు 350 జాతులు చిలుకలు 85 ప్రజాతుల్లో ఉన్నాయి. నిజమైన చిలుకలు మనకు ఈ మధ్య కనిపించడమే కనుమరుగైంది. ఇవి ప్రపంచవ్యాప్తంగా విస్తరించినా కూడా ఆస్ట్రేలియా, దక్షిణ అమెరికా ఖండాల్లో ఎక్కువ రకాలు కనిపిస్తాయి. ఇక మనం టాపిక్లోకి వెళ్లే ముందు మరొక చిన్న విన్నపం. మీరు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. చిలుకలకు బలమైన వంకి తిరిగిన ముక్కు, బలమైన కాళ్ళు ఉంటాయి. అయితే కొన్ని పంచరంగుల చిలుకలు కూడా ఉంటాయి. ఇప్పుడు మనం మాట్లాడుకోబోయే ఈ చిలుక ఒక విశిష్టమైనదని చెప్పుకోవాలి. ఎందుకంటే అప్పట్లో బ్రహ్మంగారు చెప్పినట్టే చాలా విషయాలు ఇప్పుడు జరుగుతున్నాయి. ఈ చిలుక విషయంలో జరిగిన సంఘటన వింటే ప్రతి ఒక్కరూ ఆశ్చర్యపోవాల్సిందే. ఈ చిలుక రోజు బాగానే ఎగురుతూ బాగా ఆడుకుంటూ ఉండేది. కానీ ఆ చిలుక ఒకరోజు సరిగ్గా ఎగరలేదు. ఎందుకు అని ప్రతి ఒక్కరూ చాలా ఆశ్చర్యపోయారు. ఇవి ఎక్కువగా గింజలు, పండ్లు, మొగ్గలు, చిన్న మొక్కల్ని తింటాయి. కొన్ని జాతులు పురుగుల్ని, చిన్న జంతువుల్ని తింటాయి. సుమారు అన్ని చిలుకలు చెట్టు త్వరల్లో గూళ్ళు కట్టుకుంటాయి. కానీ ఈ చిలుక చేసిన పని చూస్తే అందరూ వణిగిపోయారు. అదేంటో తెలుసా? ఆ చిలుక గర్భవతి. అది ఆ చిలుక ఒక గర్భవతి. అది మాత్రమే కాకుండా ఆ పొట్టలో ఒక శిశువు ఉండటం ఒక పెద్ద వింత. చిలుకలు చాలా తెలివైన పక్షులు. ఇవి మనుషుల గొంతును పోల్చి అదేవిధంగా తిరిగి మాట్లాడతాయి. భారతదేశంలో చిలుకను పెంపుడు జంతువుగానే కాక భగవదాంశంగా కొలుస్తారు. రాముని ప్రతిరూపంగా ఎక్కువగా కొలవడం చూడొచ్చు. జ్యోతిష్యంలో చిలుక ప్రధాన పాత్ర పోషిస్తుంది. భారతదేశం నందే కాక మరికొన్ని దేశాల్లో సైతం జ్యోతిష్యంలో చిలుకను ఉపయోగించడం ఉంది. భారతదేశం నందు పల్లెల్లో ఎక్కడైనా చిలుక జోస్యం వారు చిలుకలతో కనిపిస్తారు. అలా ఒక చిలుక శిశువును కనడం ఈ ప్రపంచంలోనే ఒక వింతగా ఉండిపోయింది. చిలుకల్లో ఏది మగదో ఏది ఆడదో చెప్పడం చాలా కష్టం. మిగతా పక్షుల్లోగా చిలుకను చూసి ఇది ఆడది, ఇది మగది అని చెప్పలేం. ఈ చిలుక పక్షులను గురించి ఇప్పుడు బ్రహ్మంగారు చెప్పింది నిజమే అని మీరు అనుకుంటే వెంటనే ఈ వీడియోని లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.